這個徒弟呢，就是羅睺羅 Rahula 佛的囝啦。啊，佛伊的囝捌汝生的時呢，伊就出家啦。出家了，伊去修行啊，修行六年啦，六年成道了，伊才轉來啦。轉來的時啊，伊人的伊的家庭啊，甲了大孝啦，見著伊啊，心閣歡喜啊，特別閣看伊穿破衫，蝦米啊，討食蝦米啊，伊人孝甲真正厲害啦。伊轉去伊厝的時呢，伊的某啊，伊心伊的某啊，真正佮伊有緣啦，真正赡養伊啦。因為做伊某按呢濟世啦，幾百世做伊某啦。但係講伊轉去伊厝的時啊，伊的某心按呢疼。莫出來看伊啦，伊想啊，這一個人啊，伊離開我啊，伊若是有伊心啊，有想佮我顧念本好啊，敢若是伊轉來啊，伊會來揣我啦。啊，伊某佇後面啦，佇後面等伊啦。了伊知伊某的心，伊了伊就走去後尾去看伊某啦。伊某見著伊爾，跋倒落去啊，認伊的跤啦，認佛的跤啦，了哭啦，哭甲真正濟啦，哭甲伊無落目。共目油甲了無去啦，了尾過幾日呢，啊，伊共伊的囝講啦，這個 Rahula 啦，講當今你爹出家了呢，這個家伙甲了是你的啦，你共你爹討你的家伙啦，伊共伊囝講，啊，這個 Rahula 伊就走去伊的爹後邊，共伊爹討家伙啦，了伊爹佛啊看啦。是一個囝，我的囝啦，一個囝爾。若是予伊這個世間的家伙啊，對伊無利益啦。Tapi 我若是予伊這個我成道的、成道了的這個果的家伙呢，啊，呢就是值啦。了，伊叫伊徒弟舍利弗啦，講你你予我的囝這個羅睺羅落魔啦，啊，了伊了伊予這個。Rahula，羅睺羅落魔出家啦。Tapi 出家了啊，後尾伊的這個囡仔會講啊，知著啊，佛的爹啦，知著啊，伊聲心真正疼啦，真正疼，因為伊伊後尾伊共佛，伊來揣佛啦，伊講你出家的時啊，我的心就疼甲真正厲害了。了你去了啊，按呢一年六年啊，我敢若赡養你的囝啦，我看著你的囝，我會記甲你啦。了我敢若按呢赡養甲你的囝，當今啊，你予伊出家了啊，我的心袂擔寒啦，伊共伊伊伊共伊囝佛講啦，了佛明白啦，了伊討討共佛啦，伊講後擺啊，啊，你若是欲予一個人的囝出家啊，你著欲共伊爸母講啦，了佛講好啦，所以佛的戒啊有啦。若是就注意欲出家啊，著欲共爸母講頭先啦，啊啊，了這個佛的囝是一個 Rahula，伊佛講啊，伊第一是蝦米？伊會愛學啊，伊愛學的心啊，第一啦，伊真正 suka 學啦，因為伊知講這個佛啊是伊的爹啦。所以伊看著佛爾，伊講逐逐擺伊見著佛啦，伊心真正歡喜啦。這個囡仔7歲爾伊出家，了伊真正愛學啦。逐逐早起啊，伊就舉幾粒沙啦，一一白的沙佇伊手啦，了伊予彼沙共落啦，一粒一粒一粒按呢款共落啦。伊講今仔日呢，我希望啊，我的師父啊，我的這個啊。我的這個啊，這個我的我的在師父共了啦，在 Bhante Bhante 共了啊，教我啊，按呢按呢一句的話啦，伊沙伊手共落落來，按呢一沙，伊無伊人教伊按呢坐啦，伊講伊希望伊人教伊按呢坐啦，了伊佛逐逐擺愛教伊啦，因為這個是伊囝呢，7歲爾，佛講共伊講一個經啦，講你袂使愛真正細心啦，袂使騙話啦。你若是騙話呢，你就毋是出家人啦。了佛做真正一個比喻予伊聽啦。啊，若共這這個啊是喉的水若款啦，拚出來的水啦。了問這個喉當今有水無？伊講無啦。啊，佛講啊，這个啊，你若是騙我，那個你道德甲了走去啦，啊，甲了無道德了啦，啊，你煞空啦，啊，你毋是出家人了啦，講按呢一教伊爾濟啦，了後尾18歲的時，閣共伊講啦，你愛看你的心啊，袂使予伊走出去啦，閣共伊講別个經啦，啊，你看著按呢媠的查某啊，媠的啥物啊，你袂使執著著啦，啥物啊，啊了教伊啦。了伊真正有心學啦，有一擺啊，佛做一个戒啦，講啊，在家人抑是沙彌囝啊，袂使蹛佮出家人啦，因為這个和尚有當時人蹛佮啊在家人抑是沙彌囝，半暝人睏了，伊人啊那個睏了無好看啦，啊可能伊人會衫走開啊，啥物啊，了人笑伊啦，人笑伊了所袂尊敬伊啦，所以佛做一个戒呢，啊，和尚袂使睏佮在家人，抑是沙彌囝啦。了一日呢，人蹛佇咧廟啊，真正濟啊和尚來啦，別个位的和尚來啦，了別个位的和尚來啊，這沙彌囝特別讓啦，伊的房間予哦，在啊和尚蹛啦，在鏨帝鏨帝共了蹛，了伊這个羅睺羅啊，伊煞無房間蹛啦，伊無房間蹛，伊閣無共人講啦，閣無共佛講啦。伊按怎做啊？伊走去彼个禪間嗰邊啊，佛的禪間嗰邊啊，規暝走去个禪間去睏啦。了早起佛去伊禪間的時，現著啦。欸，按怎這个羅睺羅睏佇這邊啊？了伊問啦，做麼事你睏這邊？了伊講，昨暝呢一和尚來啊，我無房間睏啦。了後尾佛煞放另一个戒幾粒啦，講若是在家人，抑是啊沙彌囝睏佮和尚會使佇啊，加是3日啦，3暝啦，袂使過於三暝啦，啊，所以佛煞放另一个戒啦，因為伊驚。後尾伊較大漢幾粒啊，這个羅睺羅啊，伊本拚啦，啊啊修行啦，修行後尾伊本成羅漢啦。